వెల్కమ్ టు యోయో హెల్త్. మానవ జీవితంలో ఆరోగ్యం అన్నిటికంటే ముఖ్యమైనది. మనం ఆరోగ్యంగా ఉంటే ఏ పనినైనా చేయగలిగే శక్తి శరీరానికి ఉంటుంది. అయితే కొందరు గొప్ప రోగ నిరోధక శక్తిని కలిగి ఉండగా కొందరిలో మాత్రం రోగ నిరోధక శక్తి చాలా తక్కువగా ఉంటుంది. ఇలాంటి వారే ఎక్కువగా అనారోగ్యం బారిన పడుతుంటారు. దీనికి జీవనశైలి ప్రమాణాలతో పాటు తీసుకునే ఆహారం, వయస్సు కూడా ప్రభావం చూపుతుంది. ఎక్కువగా ఒకే చోట కూర్చొని ఉండటం, సరైన వ్యాయామం లేకపోవడం, సక్రమమైన ఆహారాన్ని తీసుకోకపోవడం వంటివి కూడా రోగ నిరోధక వ్యవస్థ తగ్గుదలకు కారణంగా ఉంటుంది. కాబట్టి రోగ నిరోధక శక్తిని పెంచుకునేలా కొన్ని ఆరోగ్యకరమైన మార్పులను చూసుకుంటే ఎలాంటి ఆరోగ్యం మీ దరి చేరదు. ఆ మార్పులు ఏంటనే విషయానికి వస్తే, మొదటి ఇమ్యూనిటీ పవర్ను పెంచుకోవడం. అయితే దీనికోసం డాక్టర్ల చుట్టూ తిరగాల్సిన అవసరం లేకుండా ఇంట్లోనే ఉంటూ రోగ నిరోధక శక్తిని పెంచుకోండిలా. అయితే ప్రతిరోజు తీసుకునే ఆహారంతో పాటు ఇమ్యూనిటీని పెంచే కషాయాన్ని తీసుకున్నట్లయితే మంచి ఆరోగ్యం మీ సొంతమవుతోంది. అయితే ఆ కషాయాన్ని ఎలా తయారు చేసుకోవాలనే విషయానికి వస్తే, గుప్పెడు నల్ల మిరియాలు, అల్లం, 10 తులసి ఆకులు, 1 లేదా 2 టీ స్పూన్ల తేనెను పక్కన పెట్టుకోవాలి. ఆ తర్వాత 1 కప్పు నీరు తీసుకొని అందులో తులసి ఆకులు వేయాలి. వీటిని కనీసం ఒక 10 నిమిషాల పాటు నానబెట్టండి. రక్తంలో కొలెస్ట్రాల్ తగ్గించడానికి, యాంటీ ఆక్సిడెంట్స్ని పెంచడానికి, రక్తంలో గ్లూకోజ్ స్థాయిలను క్రమబద్ధీకరించడానికి సహాయపడే గుణాలు ఈ తులసి ఆకులో ఉన్నాయని పరిశోధనలో కూడా తేలింది. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక గిన్నెలో ఈ తులసి నీటిని పోసి మరగనివ్వండి. ఆపై నల్ల మిరియాలు, దంచిన అల్లం వేసుకోవాలి. అల్లాన్ని తరచుగా వాడడం మూలంగా కీళ్ళ నొప్పులు తగ్గడమే కాకుండా కడుపులో పూత నివారణలో కూడా సహాయపడుతుంది. ఈ మిశ్రమాన్ని 5 నుండి 10 నిమిషాల పాటు మరగనివ్వాలి. ఆయుర్వేదం ప్రకారం అల్లం యాంటీ ఆక్సిడెంట్ల పెరుగుదలలోనే కాకుండా రక్తశుద్ధికి కూడా సహాయపడుతుంది. ఈ కషాయంలో తేనెను కూడా కలుపుకోవాలి. ఈ తేనెలో యాంటీ ఆక్సిడెంట్స్తో పాటు యాంటీ ఇన్ఫ్లమేటరీ గుణాలు కూడా ఉంటాయి. ఇవి శరీరానికి రోగనిరోధక శక్తిని పెంచుతాయి. ఇలా తులసి మిరియాలు, అల్లం వేసి మరిగించిన నీటిని వడగట్టుకొని తేనె కలుపుకొని తాగాలి. ఇలా రోజు ఈ రసాన్ని తాగడం వల్ల శరీరంలో రోగనిరోధక శక్తి పెరుగుతుంది. క్రమంగా అనేక ఆరోగ్య సమస్యలు తగ్గుముఖం పడతాయి. ఉత్తమ ఫలితాల కోసం ప్రతిరోజు ఖాళీ కడుపుతో తీసుకోవడం మంచిది. ఆధునిక జీవితం, అనారోగ్య సమస్యలు ప్రతి ఒక్కరికి ఏదో ఒక తెలియని సమస్య. చిన్న చిన్న చిట్కాలతో మంచి ఆరోగ్యాన్ని మీ సొంతం చేసుకుందాం అనుకుంటున్నారా? ఇంకెందుకు ఆలస్యం, వెంటనే మా యోయో హెల్త్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.